ด มันจังสิได้ ว่าแล้วคันเมียบ่มานำ คันเมียบ่มามันจังซี่ล่ะ เมียไป ขายขายเร็ว นั่งบ่ถืกทาง ขาดทุนก็ซ่างเงินเมียผมดอก เปลี่ยนทำไมบ่เป็นหยัง ลูกพี่เท่าไหร่จะซื้อได้ตัวนี้ 30,000 33 สามป่ะ ครับ ขายให้ได้ออกโทรทัศน์เดี๋ยวผมได้ซื้อเลย ครับ รอดหลายปานใด รอดหลายปานใดถามเรา อยากได้รอดอ่ะ อยากได้รอด มันขายบ่ได้หรอกพี่ มันซื้อ รอดบ่ได้อันบ่ 30,000 กว่าหรอก อ๋อ ครับ ขายบ่ได้ 33,000 เนาะตัวนี้เนาะ ครับ มองขายสาม ตัวนี้ขายไปแล้วบ่ บักหลายๆ นี่ แม่ลูก แม่ลูก 2,700 ป่ะ 27 เนาะ เออ ที่หลัง ราคาพี่ ห้อง 34,000 ครับ เพิ่ม เดี๋ยวเอานำเพิ่น 2,700 นะบัดนี้ บวกค่ารถให้เพิ่นอีก 500 ที่ละพี่ ค่ารถผม 1,000 เพชรบุรีอะ อ๋อ ตัวผู้ ตัวนี้น้ำมันแพง ตัวผู้หัวยาวข้อสั้นสิ ครับ พี่น้องเด้อ ตัวนี้ราคา รอดให้เพิ่นที่ล่ะ รอดเพิ่มให้เพิ่นอีก 500 ครับ เออ ผมกับ ไข่ดำๆ พี่น้อง หม่องซื้อเลยครับ หม่องซื้อเลย เอาเท่าไหร่ เอาเท่าไหร่ เออ เป็นต่อรองราคาอยู่ครับ นี่บาปไปไม่ได้ครับ เอาไว้ก่อน ขาดดิ ขาดจริง สาบานเลยพี่ เอาจริง ขาดจริง ถ้าผมไม่ ลูกผู้ชายขาดที่ขาดเลยพี่ ให้ไปเท่าไหร่ เพิ่นให้ 1,000 มันขาด มันขายบ่ได้ เดี๋ยวนะมัน อันนี้เลขรถ 2,500 นี่คือ ไป ขาด จุง จุงไป จุงไป ครับ ขาด 1,000 กว่าบาท เพราะว่าตัวนี้มันก็อยู่บ้านนอกเลย จุงไป จุงไป 35,000 3371 เด้อ เออ หม่องใด 27 เนาะ เท่าไหร่หม่องใด เท่าไหร่พี่ ได้ มันได้ มันได้ ไว้ลูกพี่ ไม่มีปัญหา ไว้ ไปแล้วครับผม ผมขึ้นรถ ลงไปทำลงมา พ่อลูกพี่สำนักเราเนี่ยมันขาดทุน ไม่ขาดหรอก โอ้โห พอกำไร อื้อ วันนั้นดูตังค์เต็มเป้าเลยนะ ในห้างมาเนาะ เพชรบุรีเนาะ มาไกลบ่ ค่าน้ำมันรถ วันนี้สั่งตัวไหนบ้างครับวันนี้ เกิน 20 บาทให้กระเป๋าไปหมดเลย สีนี้ใช่ไหม เออ โอเค โอเค สีนี้ใช่พี่ ในห้างมาจากเพชรบุรีเนาะ พี่ฝากเบอร์โทรนิดนึงครับผม เดี๋ยวจะแจ้งทาง 094 094 789 789 2282 2282 ว่าสภาพนี้เนาะ ตัวผู้หูยาวหน้าแก่ๆ เนาะพี่เนาะ ครับ ราคาอยู่ประมาณนี้ ไม่ยาวแล้วผมไม่เกินปาก ไม่เกินปากเนาะ เออ พี่น้องได้ยินเต็มหูเนาะพี่น้องเนาะ ตัวผู้หูยาวให้เกินปากเนาะ พอเกินปากมันจะผ่ามาแล้วตัวนี้ ผ่ามาแล้ว ผ่าประมาณมาแล้วตัวนี้ เล่ผ่าประมาณมาแล้ว ผ่ามาสารพัดผ่านะ สาม มันจะเป็นแองกงแองกัสเนาะ มันผ่ามาหลายห่อแล้ว พ่อมันไม่รู้จะพ่อแม่ผ่ามาสี่ห้าสายพันธุ์แล้วล่ะ พี่น้องครับ ในห้างจากทางเพชรบุรีเพิ่นก็ซื้อราคางัวประมาณนี้ครับเด้อ ไปที่ล่ะ ขาดทุน ขาดทุนหลายบาทครับ ราคานั้น พี่น้องครับ บรรยากาศก็คึกคื้นคือเก่าครับผม เดี๋ยวนะ ย่างมาก่อน งัวพ่อบ่ แม่นครับ แม่น แม่น งัวแม่สาวบ่ แม่น สีจำปาเนาะ ท้องบ่นี่พ่อ ว่าจับ บ่ มันท้องบ่นี่ ว่าก็สมมาแล้ว แต่ว่าท้องมันทันท้อง บ่ทันรับประกันเนาะ คือคุณพ่อเนาะ เป็นบราห์มันเด้อพี่น้อง จับได้ไปได้ เชื่องๆ นะพ่อเนาะ จับได้ไปได้ ความสูงประมาณ 140 40 น้อยๆ นะพ่อ 140 หูยาว หูยาวตก หูยาวถึงปาก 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 เออ จับขึ้นมึง เออ สีก็เรียกว่าสีออกสีจำปานะพ่อเนาะ นมสีนะพ่อเนาะ นมสี หางยาวหน่อยหนึ่งเนี่ยครับ เครื่องดำพอ เครื่องดำสิออกลูกสีแดงเด้อพี่น้องเด้อ ราคาจะได้เท่าไหร่พ่อ พ่อจะได้หลายปานใด อยาก 38 อยาก 38,000 บ่ เป็นราคาจากใดอันบ่ เป็นราคาจากใด 38,000 พี่น้องเด้อ เป็นงัวแม่สาวเนาะ สมแล้วล่ะเขาสมพอเขา สมแล้ว เออ สมพอมาแล้ว เดือนกว่าแล้ว งัวอยู่บ้านไหนล่ะพ่อ โอ้ย ยังสุดหน่อย ยังสุดหน่อย คือเก่าเนาะ เออ ผู้ใหญ่บ้านเนาะวันนี้ ผู้ใหญ่ พอดีผมว่าท่าน เห็นแล้วบ่ เห็นบ่ เอา ว่าที่เจ้าฝากเบอร์มาก่อนเนาะ 098 098 575 575 5383 5383 พี่น้องครับ งัวตัวนี้คือเรียกงัวไทย งัวบราห์มันผสม มันผสมงัวไทยบ้านมาแล้วเนี่ย เวลามันให้ลูกมาเนี่ย ลูกมันสิงาม มันสิเลี้ยงลูกง่ายครับพี่น้อง เบิ่งหน้าเพิ่น โหนกหน้าเพิ่นใหญ่ โครงหน้าเพิ่นใหญ่ครับ เขานี่หน่อยละ จับได้ไปได้เชื่องๆ ตัวนี้เอาไปเป็นแม่พันธุ์ได้เนาะ ครับ ครับ เพิ่นสิเลี้ยงลูกแข็งแรงได๋ บราห์มันผสมไทยบ้านมาแล้วนะ ครับ หนอกลาวงามเนาะ หลังตรงๆ นะ บ่มีตุ่มมีหยัง เรียบ บ่มีตุ่มมีหยัง เกลี้ยงดี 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 ราคาจะได้เท่าไหร่ก็ 38,000 บาท 38,000 ถ้าพี่น้องอยากได้ก็โทรมาเบอร์เบิ่งอีกนะครับพี่น้องเด้อ เอาฝากเบอร์ใหม่เบิ่งพอ 098 098 575 575 5383 5383 เออ หม่องอยากได้ 38,000 แต่ว่าหม่องต่อเนี่ย หม่องขายนี่อีกราคาหนึ่งนะพอเนาะ คุยกันครับผม ยางชุมน้อย จังหวัดศรีสะเกษครับผม คุณพ่อหยังล่ะครับ ชื่อ คุณพ่อหยัง ชื่อหยัง พ่อตู่ พ่อตู่ พ่อตู่เด้อ พ่อตู่บ้านผักขา เออ บ้านผักขาเด้อ งัวยางชุมน้อย เพิ่นจะอยู่แถวตรงน้ำสารตรงกลางตลาดครับ ไป ให้หมานเด้อพ่อเด้อมื้อนี้ครับ มานำกันมื้อนี้ มานำกัน ตัวต่อไปนี่เด้อครับเด้อ งัวแยกลูกเนาะ พ่อ แม่สูงประมาณ 140 ปลายเนาะ 140 นิดๆ น่ะ 40 บวก แยกลูกไปนะ เขายาวนี่เราแยกลูกไปเนาะ เพิ่นจะจ่อยนิดนึง เพราะว่าเพิ่นแยกลูกไป นมไข่บ่ นมซี นมซีกำลังดีบ่ นมดีครับ นมดี นมซี 140 บวก 140 บวกเนาะ ให้ลูกมาจักตัวล่ะ ประมาณสองตัว ตัวที่สอง ตัวที่สามนี่ต้องไปสมเองบ่ ครับ ตัวที่สามสมแล้วบ่ สมบักใดไว้ ครับ พร้อมผสม เป็นงัวพร้อมผสมเนาะ ครับ โอ้ย เพิ่นฮ้องหาลูกเพิ่นเด้ นี่ไง งัวแยกลูกเพิ่น นี่หางดีครับ ปอด ปอด แผนกเปิดก็เปิดอย่างเดียวครับผมพี่น้องเด้อ เบิ่งให้พี่น้องไทย เบิ่งพี่น้องเบิ่ง เครื่องอม อย่างเครื่องอมเนาะ อมดำอมแดง อมแดง ได้ลูกหลายแบบเนาะ เครื่องแบบนี้ เปิดเท่าไหร่ล่ะพ่อตัวนี้ เปิด 31,000 ครับ 31,000 ครับ เป็นราคาจากไหนแม่นบ่ ครับผม ต่อได้อยู่เนาะ ต่อได้นิดหน่อยครับ งัวมาทางยางชุมน้อย แม่นครับ มายืนแข้งขาได้ครับ ฮ้องดี เสียงดี พับหน้าได้ครับผม ขาโบดหน่อยนึงนะพ่อเนาะ ครับผม ครับผม เขายาวนี่คือเป็นเขาสไตล์แล้วเนาะพ่อเนาะ ครับ สไตล์มันจังซี่ครับ สไตล์แบบนี้เนาะ งัวไทยครับ งัวไทยใหญ่ครับ เออ งัวไทยใหญ่แล้วหน้ามันติดมา อาจจะติดสายพันธุ์ยังมาบ่เนาะ มันมาหลายเนาะ ครับ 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 เออ 31,000 ราคาจากไหนเนาะ ครับ ต่อรองได้แน่นิดหน่อย ต่อรองได้ เอา ฝากเบอร์ไว้ที่นี่ 099 099 839 839 2125 2135 ครับ 2125 ครับ 2125 ครับ นมซีครับ นมซี งัวแยกลูก นมมันจังไข่อยู่เลยเห็นบ่ ครับ ฮ้องลูก ฮ้องหาลูก ฮ้องหาลูกมันเนาะ ครับ ลูกขายอะไรปานใด ลูกมันขาย 29,000 โอ้ อยากพ้อลูกมันเด้อเนาะ ลูกแม่ครับ ลูกแม่เนาะ สมอย่างดี เออ ฮ้องหาลูก ไปนี่ก็สมได้ ขึ้นแล้วมั้งนี่เนาะ แม่นๆ ครับ พร้อมผสมครับ พร้อมผสม โครงสร้างไง แข้งขาได้ครับพี่น้องเด้อ รถถอนบ่มี ประกันตำหนิครับ เอา ให้หมานเด้อพ่อเด้อ ครับ ราคา ให้หมาน ให้หมาน พร้อมส่งให้พร้อมครับ เปิดตัวต่อไปเด้อ หูงามๆ หน้าสวยๆ เนาะพ่อเนาะ เป็นลูกกระทบเนาะ หูยาวถึงปาก เดี๋ยวถ่ายโครงสร้าง ที่เอาหยัง ถ้ายืนนี่เพิ่นยืนซื่อเด้อพี่น้องเด้อ เพราะว่ามันแคบ สนามมันจำกัดนิดนึง โอ้ สะดือเรางามเนาะพ่อเนาะ มันตื้นนิดนึงเด้อ ท้องลายหน่อยนึงครับพี่น้องเด้อ สะดือยาวนี่ ยาวถึง เป็นงัวแม่สาว งัวแม่สาว เดี๋ยวผมถ่ายโครงสร้างเบิ่งครับ โอ้ย พี่น้องแข้งขาได้ หางยาว หางยาวตกพื้นเนาะพ่อเนาะ สายพันธุ์หยังล่ะพ่อ ลูกกระทบ ว่ามัน หน้าโหนงๆ นี่ผมคิดว่าแม่มันอาจจะเป็นบราซิลเด้ ได้บราซิลได้พ่อ แต่ว่าสิกระทบบักใดมานี่บ่ฮู้เด้ เพราะว่าหน้าโหนงๆ นี่เป็นบราซิลเด้นี่ เออ หน้าบราซิลเบิ่งง่ายแต่หัวสิเป็นโหนงๆ นะ คันแม่นผู้สาวก็ว่าหน้าผากโหนงนะ หน้าผากโหนงหีใหญ่เด้ขึ้น เออ หน้าผากโหนงหีใหญ่ขึ้น เอา ดึงมาพ่อ ดึงมา หน้าผากโหนงเนี่ย ประกันตำหนิให้ครับ เออ เครื่องดำพี่น้องบ้า ไปเฮ็ดมา เฮ็ดใบไม้ข่อย เครื่องดำ เครื่องดำ เครื่องดำเด้อพี่น้องนะ แข้งขาใหญ่เนี่ย งัวลูกกระทบ บ่เกินปากดอกหูมัน เบิ่งง่ายๆ เบิ่ง แต่เป็นบราซิลเนี่ย แม่น แม่เป็นบราซิลแท้ บ่แม่กับพ่อน่ะ ได้ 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 แม่บราซิล ขาโบดเด้อพี่น้องเด้อ ขาโบด แข้งขาดี เล็บดีครับผม พับหน้าดีเนาะ พับหน้าดี เออ เพิ่นจะเข้าสนามเทื่อแรก เพิ่นแคะเนาะ จะแคะ จะแคะ เปิดเท่าไหร่ล่ะพี่ 37 ครับ 37,000 บาท เป็นราคาจากใดแม่นบ่ ครับ มองขายหลายปานใด ลดได้อยู่ครับ เออ เป็นราคาจังต่อรองเอาเนาะ เดี๋ยวจะขอเบอร์ให้นะพี่น้องเด้อ เอ้า บัดนี้พี่ฝากเบอร์เข้ามาเด้อ ฝากเบอร์มา 087 ครับ 087 009 009 6709 6709 คุณพ่อหยังครับผม ชื่อวันยังซุ่มหน่อยครับ ยังซุ่มหน่อยเนาะ มาทีมงานเดียวกันนะ ครับผม เอา คนเฒ่าน่ะ หน้าผากโหนกๆ นี่ ยิ้มบางไงนี่ เออ หน้าผากโหนกไง เอา ให้หมานมื้อนี้ครับ ครับ มองอย่างไรคือ 37,000 บ่ ครับผม 37,000 แต่ว่าต่อรองกันได้อยู่เนาะ ต่อรองกันได้ เอา ให้หมาน ให้หมานมื้อนี้ครับผม งัวแดงๆ นี่แหละครับผม เออ เชื่องๆ อนาคตสายพันธุ์นะครับพี่น้องเด้อ พัฒนาได้เนาะ ครับผม สูงประมาณ สูงร้อยเท่าใด สูง 140 ครับ 140 โหนกแล้วหน่อยนึงนะ โหนกบ่ค่อยงามครับผม โหนกจากตั้ง อยากหน่อยนิดนึง แต่ว่าก็เป็นลูกผสมอะไรล่ะ หลาย มันบอกไว้เนาะ มันต้องเห็นสายพันธุ์มันเนาะ ครับ แต่ก็ได้อยู่ครับผม เอา โบดทุกเครื่อง โบดทุกอย่างครับ แข้งขาได้ เปิดต่อไปครับ โคมแม่ แม่ลูก ลูกผู้เนาะ บ่ขานี่บ่แม่นลูกมัน เอ้า มันมาอยู่น ำ โอ้ ลูกกำพร้าแม่ เออ ลูกกำพร้าแม่ ของพี่ตัวใดตัวนี้บ่ เปิด 45 ค่ะ คล้องได้ 3 เดือน ตัวเดียวบ่ คล้องมาได้ครับผม มีใบหลอดบ่ บ่ อันนี้ทับพ่อมาค่ะ โคมโตในบ้านบ่ แม่นค่ะ เดี๋ยวผมขออนุญาตถ่ายนะพี่เด้อ ค่ะ ขออนุญาตถ่ายครับผม ลูกตัวที่สามในท้อง เพิ่นให้ลูกมาสองตัวแล้วบ่ แม่นค่ะ ให้ลูกมาสองตัว เป็นงัวหู พันธุ์หูน่ะ แม่หูยาวน่ะ ให้ลูกมาสองตัวเนาะพี่เนาะ ค่ะ ตัวที่สามอยู่ในท้อง แต่ว่าโคมโตไม่ได้บ้านนั่นบ่ เอา ตำกันแล้วเว้ย เอา ย่อยๆ ลูก ย่อยๆ ดึงมา ดึงมา เพิ่นหนหวยกันเนาะ แม่นค่ะ เพิ่นบ่เคยมาพี่ เอาเป็นหยัง เออ สูงประมาณ 150 บวกเนาะ 50 บวก ค่ะ เพิ่นให้ลูกมาสองตัว ตัวที่สามอยู่ในท้อง นมสี่ น้ำรางได้ น้ำรางบ่ขาด น้ำรางดีครับผม พับหน้าได้เนาะ ค่ะ เป็นงัวสายหู ค่ะ หูยาวนี่ บ่เคเอฟกับบัก อาจจะเป็นตัวคุณเคเอฟล่ะ หัวมัน หูมันยาวสิ แม่นค่ะ ปลายหูโบดหน่อยนึงนะครับพี่น้อง ติดดำหน่อยนึงนะ ค่ะ เออ ดำหน่อยนึง ขอบหูดำหน่อยนึงครับ ขอบหูดำ ของข้อแข้งข้อขาได้เนาะ ได้ค่ะ เออ บ่มีตำหนิเนาะพี่เนาะ บ่ค่ะ รับประกันทุกอย่างเนาะ รับประกันทุกอย่าง แต่ว่าในท้องนี่ลูกที่สามแม่นบ่ ตัวที่สาม โคมในบ้านเนาะ โคมในบ้าน เดี๋ยวผมถ่ายเครื่องเพศให้เบิ่งนะครับเด้อ เครื่องเพศ สายพันธุ์เคเอฟค่ะ พ่อเพิ่นน่ะ อ๋อ เคเอฟ แม่นค่ะ ที่ทำมาอยู่คือพ่อลูกของเคเอฟ อ๋อ เครื่องเพศได้ครับผม แข้งขาข้อขาได้ครับผม เออ ราวนมดี โอ้ ราวนมก็จังเหี่ยวหน่อยนึง เพราะว่าเพิ่นบ่ทันให้ลูกเนาะ เออ เพิ่นแยกลูกมันโดนเติบละ งัวอายุปีละพี่เนี่ย งัวประมาณ 3 4 ปี 4 ปีกว่า ประมาณค่ะ ประมาณ มันปีละตัวนะ ค่ะ งัวมันสิให้ลูกปีละตัวนะ ปีละตัว เปิดเท่าไหร่ละพี่ตัวนี้ราคา 45 ค่ะ 45,000 เป็นราคาอยากได้เนาะ ค่ะ เออ อยากได้ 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 ยังต่อรองกันได้อยู่เนาะ เอ้า ที่นี่ฝากเบอร์ 061 061 064 064 8492 ค่ะ 8492 งัวมาทางไหนพี่ ย่างชุมน้อยค่ะ อ๋อ ค่ะ พี่น้องครับ งัวย่างชุมน้อยสิอยู่ใต้ต้นลำสาตรงกลางสนาม อยู่บริเวณนี้หมดเลยครับผม ย่างชุมน้อย ค่ะ เออ ราคาอยากได้ครับ รับประกันค่ะ รับประกัน รับประกันทุกอย่าง รับประกันตำหนิทุกอย่าง มา ให้ลูกงามในเป็นงัวเลย แม่นค่ะ ลูกมัน ลูกที่เขาขายไปอ่ะ โตไปแยกเขามัน เขาก็ขาย 30,000 น้ำรางบ่ขาดเลยครับ ค่ะ เปื้อนขี้หน่อยนึงไปล้างเอาเด้อพี่น้องเนาะ อยากได้ เออ โครงสร้างเด้อ โครงสร้างดี โครงสร้างดีครับผม ใหญ่ เพราะว่า เดี๋ยวผมถ่ายยาวเด้อครับเด้อ ที่นี่ ทั้งใหญ่ทั้งยาวค่ะ ผ่าน ผ่าน ตัวนี้ผ่านเด้อ เพิ่นยืนงามสง่าผ่าเผยแล้วบ่แคะ เอ้า ให้หมานเด้อเอ้ยเด้อ มื้อนี้เด้อครับผม ให้หมาน ให้หมานครับผม แถวร้อนสมเลย งัวแม่สาวเด้อพี่น้องเด้อ บราห์มัน บราห์มัน หน้าผากก็ใหญ่ หน้าผากโหนกครับผม จับได้ไปได้เชื่องๆ หูฮอดปากเด้อพี่น้องครับ ความสูงนี่ประมาณร้อยเท่าใดพี่ 144 ค่ะ 144 วัดมาแล้วเนาะ ค่ะ เออ จะเปื้อนหน่อยนึงนะครับพี่น้องเด้อ ค่ะ งัวคอกจ้ะ เออ งัวคอก เลี้ยงคอก ขังคอกอะ สะดือยาวพี่น้อง น้ำรางได้ครับผม สะดือยาว แข้งขาได้ ขายืด ตระกูลนี้น่าจะเป็น KF เนาะ อันนี้ก็บ่ได้ถามเพิ่นคือกัน ผมเบิ่งท่ายืนน่ะ งัวตระกูล KF นี่เพิ่นสิยืนขาขนาดขาตรงได้ 90 องศา ราคาหลังเพิ่นเหยียดจังซี่เด้อ เครื่องเพศนี่เท่าไหร่พี่ เครื่องดำเนาะ ค่ะ เครื่องดำค่ะ เครื่องดำสิให้ลูกแดงอะพี่น้องเด้อ เครื่องดำให้ลูกแดง หาง เงินขังคอกกันบ่ ขังคอกมากันบ่ ค่ะ งัวคอก โอ้ จะเปื้อนนิดนึงครับพี่น้อง เปื้อน เปื้อนนิดนึงครับผม มันหลายตัว มันเป็นนั่นน่ะนะ มันเละ ช่วงล่างเต็มโทรศัพท์ครับ 6 นิ้วกว่า 2,500 ซื้อบ่ ขาโบด ขาได้ครับพี่น้อง พับหน้าดีเนาะ ค่ะ นมสี่ นมสี่ แม่มันก็สิบ่ 24 25 อยู่ นั่น ตอนนั้นก็ยังว่า พับหน้าได้อยู่ครับผม แข้งขาดี เปิดเท่าไหร่พี่ เปิดไว้ 49 จ้ะ 49,000 บาทเนาะ จ้ะ ต่อรองได้ พร้อมผสมแม่นบ่ครับ ค่ะ พร้อมผสม เป็นราคาจากใดเนาะ จ้ะ เออ ราคาจากใดพี่น้อง ยังต่อรองกันได้ บ่เกิน 100 โลส่งฟรีจ้ะ ไม่เกิน 100 โลส่งฟรี นายฮ้อยครับผม ยาวประมาณเมตรกว่า ความสูงประมาณ ความสูง 140 ปลายนะพี่เนาะ 40 เท่าไหร่ 44 ค่ะ 44 43 ซ้ำ 44 ล่ะ มันนิดเดียว 43 44 ซ้ำนี่แหละค่ะ วัดเมื่อกี้ 43 44 โอ้ เรายืนท่างามเนาะ โอ้ พี่น้องครับ ผู้ใดต้องการแม่พันธุ์บอก งัวบ่ได้แม่น บ่แม่นงัวขุน งัวเลี้ยงธรรมชาติ งัวเลี้ยงธรรมชาติ ถ้าขุนมันสิเหลี่ยมกว่านี้ สีก็สิบ่เป็นแบบนี้เนาะ เออ สวย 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 ถ้าไปถืองัวหารก็เปลี่ยนเด้อ สายเลี้ยงเนาะ จ้ะ เอาฝากเบอร์ ฝากเบอร์ แม่น โทรศัพท์ เบอร์ สองสอบยังอ้วน โทรศัพท์ 093 093 398 398 5070 จ้ะ 5070 งัวใส่ละพี่ กันทรารมย์ค่ะ กันทรารมย์ เออ เพิ่นมาประจำครับ กลางสนาม งัวกันทรารมย์ งัวยางชุมน้อย อยู่แถวต้นลำสา ยางซุ่มกันทรารมย์แถวนี้ล่ะ แถวนี้แหละครับ กลางสนาม เออ จ้องไว้นะครับ ให้มาเด้อเอ้ยเด้อ มื้อนี้บ่มีคอกเนาะ มาตัวเดียวบ่ จ้ะ มาตัวเดียว เออ ให้มา ให้มามื้อนี้ครับ ไปโครงสร้างให้เบิ่งครับผม โอ้ย เอาให้มันครับ ให้มันมื้อนี้ครับผม อยู่กลางสนามเด้อพี่น้องเด้อ เอางัวคุณพ่อเนาะ เอามาตัวเดียวพอ ครับ ตัวเดียวครับ ตัวเดียว เดี๋ยวเด้อ งัวเด็กน้อยนะพ่อเนาะ จักเดือนละ ประมาณปีกว่าครับ ปีกว่าบ่ ปี 5 เดือนประมาณนี้ ก็ซ้ำไอ้งัววัยรุ่นดีเนาะ ครับ งัววัยรุ่น งัวสาวครับ ตระกูลหยังล่ะพ่อ ตระกูลหยังล่ะพ่อ เป็นบราห์มันไทยกลางครับ ไทยกลางเนาะ อ๋อ ลูกพามาเนาะ ผสมมา เป็นบราห์มัน เดี๋ยวผมถ่ายก่อนนะครับเด้อ เดี๋ยวถ่ายก่อน เป็นงัวแม่สาวนะพ่อเนาะ เออ เปิดราคาเท่าไหร่ล่ะ ราคาไป 30 ครับ 30,000 เนาะ สูงประมาณร้อยเท่าไหร่พ่อ ได้วัดนะบ่ ประมาณ 130 130 เปิด 30,000 เนาะ ครับ เปิด 30,000 ต่อรองเลย ตระกูล KF ได้เนี่ย ขาตั้ง ขาหน้าตั้ง ขาหลังสิยื่นเสียง ตระกูล KF แต่ว่า KF ยังบ่ฮู้ บ่กล้าฟันธง อ่ะ คุณพ่อมีเบอร์โทรศัพท์บ่ 064 064 685 685 0489 0489 อำเภอโพธิ์ศรีสุวรรณ โพธิ์ศรีสุวรรณเนาะ ครับ ต่อรองได้นะครับเนาะ ให้มาเด้อคุณพ่อเด้อมื้อนี้ครับผม ครับ ให้มา ให้มา คุณพ่อหยังล่ะครับ ชื่อ พ่อเอครับ พ่อเอเนาะ นมสี่เนาะ น้ำรางได้เนาะ น้ำรางบ่ขาด ประกันตำหนิครับ เอาประกันม่านว่าไปเลย มา ม่านบ่ ม่านนะเนาะ กูบ่แน่ใจแล้ว มา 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 ทั้งม่านทั้งท้องกันบ่ รับประกันกันบ่ ทั้งม่านทั้งท้อง 2 เดือนจัก เขาก็เจ้าของเขาว่าซึ่งได้ 2 เดือน เขาก็บ่ฮู้ ผมซื้อกับเจ้ามาคือกัน ผมซื้อกับเจ้ามาคือกัน เขาเจ้าว่าม่านได้ 2 เดือนนี่ล่ะ ทั้งม่านทั้งท้องเนาะ รับประกันเนาะ โอ้ น้ำรางได้ครับพี่น้อง นมสี่เนาะ มันก็คือว่านั่นแหละ แนว เออ เอาเสื้อมา รับประกัน รับประกันคืนเงินบ่หรือไง บ่ได้คืน ตัวนี้ราคาเนื้อเขาก็ให้ 40,000 กว่าอยู่ แต่ว่าผมก็ว่าเขา ผมก็ซื้อกับเจ้ามาคือกันเนาะ โอ้ เออ มันก็คุยกันได้ ผมฮ้อง 47,000 47,000 นี่เป็นราคาจากใดแม่นบ่ ราคาฮ้อง นี่ก็ประมาณก็ 300-400 โลบ่ได้ แม่นได้บ่ เออ ได้บ่ แต่เนื้อเขาก็ให้หลายเติบอยู่ สายเนื้อได้นี่ แต่ว่ามันก็เคยได้ลูกมาแล้วล่ะ เขาเจ้าก็ว่า ถามอีหลี ถามอีหลี เอ้า เออ มันมีลูกมาจักโตล่ะ ลูก โอ้ย มันเบิ่งว่าเขาบอก จักสิว่าจั่งใด บ่ฟันธงเด้อพี่น้องเด้อ เดี๋ยวสิให้มึงเด้อ แต่ว่าโหลดด้วยกำเนิด นายฮ้อยโพธิ์ศรีสุวรรณนะครับเด้อ เราอยู่กลางสนามไปแม่นเราซื้อไปแล้วครับ ถ้าบ่ได้ตามสเปคนี่มันให้เราอยู่ทางสนามนี่ล่ะ ออกแล้วรอเนี่ย ว่าแต่ว่างาม งาม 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 นั่นอีกแม่หนึ่ง ไป เอาแม่น่ะไป เท่านั้น แม่น่ะหลายปานใด สีแดงๆ น่ะ แม่นั่น 45,000 45,000 บ่ แม่นี่ 45,000 บ่ เดี๋ยวพี่น้องเด้อ แม่นี่ 45,000 แม่นี่ 45,000 พี่น้อง ให้ลูกมาจักโตล่ะ หัวหน้าเอ้ย นมคือเป็นจั่งซั้น นมมัน กำเนิดมันจั่งซั้น นมอย่างงอหนึ่งเนาะ มันเหลือสามเด้น่ะ สามหรือสี่น่ะ สี่อยู่ แม่นหยังนี่ นมบ่บัดนี้ ตัวนี้ ตัวนี้ใหญ่นี่ โอ้ย ติ่งเพิ่นเนาะ ติ่งเพิ่นซื้อดอก ติ่งเพิ่นน่ะ ตัวนี้เปิดเท่าไหร่ล่ะ สีแดงๆ นี่ 45 45,000 เนาะ เป็นราคาอยากได้ ราคาอยากได้เนาะ 45,000 ครับพี่น้องเด้อ ฝากเบอร์เด้อ งัวโพธิ์ศรีสุวรรณเนี่ย เท่าไหร่เบอร์ 0844 0844 759 759 768 นายฮ้อยโพธิ์ศรีสุวรรณครับผม งัวละงามเด้นี่ นี่แม่หนึ่ง พี่น้องเด้อ ตัวนี้บราห์มันผสมมาหน้าแก่ๆ เนาะ แม่น หน้าแก่ๆ สูง เป็นตัวผู้ เป็นผ่ามาแล้วล่ะครับ บ่ว่าจะเป็นบราห์มันหรือหยังเนี่ย เขาผ่ามาแล้วตัวนี้ สีมันม่วนนี่ล่ะ เอา เปิดเท่าไหร่ เอา สิได้ 31,000 31,000 เด้อ ตัวนี้ก็ 31,000 รอดหลายๆ ปานใดตัวนี้ เอาถามกันดีก่อน ตัวนี้คือสิรอดบ่ได้ รอดบ่ได้เนาะ 31,000 เด้อพี่น้องเด้อ เบอร์เมื่อกี้ โพธิ์ศรีสุวรรณเด้อ เป็นงัวตัวผู้ งัวตัวผู้ ไป ตัวนี้ 31,000 เนาะ เอาบักหน้าหล่อๆ น่ะ ตัวนี้ก็ 31,000 31,000 เออ 31,000 เด้อพี่น้องเด้อ วัวตัวผู้หน้าแก่ๆ เขายาวๆ เด้อครับ เด้อพี่น้องเด้อ ทางภาคกลางเพิ่นไล่ซื้อแบบนี้เด้ 31,000 ตัวนี้ราคาเพิ่นให้ 31,000 แต่ว่าราคารอด ราคาสิขายเท่าไหร่นี่ ให้พี่น้องโทรมาหาเอา เออ เอา เบอร์โพธิ์ศรีสุวรรณครับผม 31,000 ยังคือตาบซั่นล่ะ มันเป็นแผลเป็น มันเป็นห่านสังกะสีห่างเขา บ่ อ้าว บ่เป็นหยัง หายแล้วก็พอเนาะ เป็นหยังดอก หายแล้วเนาะ เอา ตัวนี้เท่าไหร่ ได้ละอ้าย เอา ต่อเรา ต่อได้อยู่นั่น แม่เท่าไหร่ 6,500 คุยกันได้ เขียนให้เรา เขียนให้เรา 29,000 เฮ้ย เอา เท่าไหร่แต้มตัวนี้ เอ้ย เท่าไหร่น้องตัวนี้ 36,500 36,500 เอ้า แยกลูกที่นมบักใหญ่เลยน่ะ ลูก ลูกขายไปไหน ไปไหน เองเลย ขาย 35,000 ลูกขาย 35,000 ลูกงามปะตัวเมีย แม่นบ่ โอ้ย อยากไปพ้อลูกมันเด้เนาะ ลูกมันเขาเอาเมือแล้ว เอาเมือเนาะ มันออก เดี๋ยว 22,000 พี่น้องมา จัดให้ 22,000 คือกันล่ะนี่ คู่กันพอดี ลูกมันงามงาม แลกลูกไปเนาะ แลกลูก เออ พอได้อยู่ ให้ลูกงามเนาะ เบิ่งลูกเต้าลูกมันอายา เดี๋ยวต้นอยู่หักแยกออกไปซื่อ เออ นมได้พี่น้องเด้อ เอา มักจั่งโทรมา เอา ฝากเบอร์อีกรอบหนึ่งน้อง 0844 0844 759 759 768 เออ 768 เด้อ โพธิ์ศรีสุวรรณครับผม